한때 사람들은 쿠팡을 이렇게 불렀습니다. 적자의 민족. 수조 원씩 불태우고도 수익은커녕 계속 적자만 쌓였죠. 그 돈은 대부분 손정의 회장, 소프트뱅크가 됐습니다. 하지만 손정의조차 나중엔 말합니다. 도대체 언제쯤 흑자를 낼 건가요? 김범석은 이렇게 대답했죠. 우린 지금 이 시장에서 마지막까지 남을 준비를 하고 있습니다. 배송 속도는 더 빨라졌고 무료 반품은 고집했고 경쟁자들이 포기해도 쿠팡은 물러서지 않았습니다. 적자는 전략이었습니다. 이익보다 점유율이 먼저였죠. 그리고 결국 티몬, 위메프 하나씩 사라졌고 2024년 쿠팡은 흑자로 돌아섭니다. 그 흑자는 남의 돈으로 버틴 결과가 아니라 남들이 다 포기한 시장을 끝까지 밀어붙인 결과였습니다. 모두가 떠날 때 끝까지 남은 자가 이겼습니다. 성공은 확신보다 버팀에서 나옵니다. 지금 당신이 버티고 있는 그 자리 정말 포기해도 괜찮은 걸까요?